มันโชคดีแล้ว พวกเฮาสิได้ยินได้ฟังก่อนที่สิตายนี่ เฮาสิได้กำหนดเจ้าของเป็น เฮารู้จักแล้ววิธีการเกิด เฮาสิได้ควบคุมความคิดของเฮา บ่ให้มันคิดไปอย่างอื่น ในความอยากได้อยากเป็นหยัง พวกที่ตายไปแล้ว ตายไปแล้วนั่นน่ะ จักสิตายโดยอารมณ์ใด มันก็แม่นอยู่ดอก ตามสมควรพระพุทธเจ้าเพิ่นเว้าไว้ คนที่ไปสวรรค์น่ะแค่เขาโค คนที่ลงนรกมหาอเวจีทั้งหลายตลอดเปรตและสัตว์เดรัจฉานเท่ากับขนโค มันบ่ผิดเด้ มีแต่อยากตื่มให้เพิ่นซ้ำเฮา อยากสนับสนุนตัวนี้ให้เพิ่นซ้ำ ขนโคจักล้านตัว ต่อเขาโคแค่สองเขานั่นแหละ ขนาดเฮาทุกๆคนอยู่ที่มาฟังธรรมแบบนี้นี่ จักสิได้ไปสวรรค์ส่ำใด เข้าใจบ่นี่ แล้วสิไปกล่าวอิหยังกับอันผู้อื่นที่บ่เคยได้ยินได้ฟังเลยนะ พวกเอธิโอเปียจังซี้แหม พวกต่างประเทศที่ยิงกันฆ่ากันอยู่พุ้นแหม แม่นบ่ล่ะ มีแต่ความอาฆาต มีแต่ความแค้นใส่กันเด้ จังซั่นแล้ว นี่พูดถึงคนพวกนั้นก็ดี ขนาดพวกเฮาอยู่ในระหว่างท่ามกลางจุดสูงสุดตอนนี้ในพุทธศาสนาประเทศไทยนี่แหละ เป็นจุดสูงสุดว่ามีพระอริยะเจ้ามากที่สุดตอนนี้